สบายดีพ่อแม่พี่น้อง มาเด้อ มาเข้าครัวเฮ็ดปิ้งหมูนำกัน เนื่องจากว่าเมนูนี้ก็โดนเติบละบ่ได้กินว่าซั่นซะ ข้อยก็ซื้อหมูอันแบบว่าอันเนื้อหมูติดมันมาพี่น้อง ซื้อมาถุงหนึ่ง ถุงหนึ่งก็ประมาณน่าจะเป็นโลนี่ล่ะเนาะ หลังจากนั้นข้อยก็มาล้าง เพราะว่าหยัง ล้างมันมีน้ำเลือดหั้นนะ มันมีกลิ่นคอกกลิ่นคาวพ่อแม่พี่น้อง มื้อนี้ได้มีดมาใหม่ มีดนี่ก็ได้ใจขนาดเลย เข้าคมแท้คมว่ามีดนี่ก็ได้ก็ ข้อยก็จะหั่นแบบนี้ได้ หั่นสไลด์แบบนี้เอา เพราะว่าหยัง มีดมันค่อนข้างจะเข้าแล้วก็คมว่าซั่นซะ ธรรมดานี่มีดแต่ละเทื่อนี่ข้อยก็จะบ่หั่นแบบนี้เนาะ แต่ว่าก็สิหั่นสองแบบหั้นแหละเนาะ หั่นสไลด์แด่ แล้วก็หั่นข้างแด่ว่าซั่นซะ มื้อนี้ได้ใจแฮงพี่น้องเอ้ย ฮู้แบบนี้ซื้อมาแต่โดนแล้ว แล้วราคาอันนี้ก็บ่ได้แพงนะ ราคามีดนี่ก็ดวงหนึ่งนี่นะ ข้อยซื้อมีดมานี่แค่ 70 บาทพี่น้อง ข้อยก็บ่ฮู้ว่าอันมันสิใช้ดีบ่ เพราะว่าราคามันค่อนข้างจะถูกว่าซั่นซะ แต่ว่าอันเวลาข้อยไปซูเปอร์มาร์เก็ตหั้นนะ ข้อยไปเห็นเขาเจ้าจับ ไปผู้ใดก็ไปจับเอามีดนี่ ข้อยก็เลยแบบว่า เออ มันก็คือสิใช้ดีติบ่ แล้วราคามันก็แบบว่าอัน มันบ่แพงหั้นนะเนาะ ราคาแค่ 2 ยูโรว่าซั่นซะ ข้อยก็เลยเห็นเขาจับ ข้อยก็เลยไปจับมาพี่น้อง แต่ว่าเข้าคักเข้าแน่พุ้นนะ ธรรมดานี่หั่นแต่ละเทื่อนี่ก็สิบ่ได้เป็นสภาพนี้ได้ ก็ค่อนข้างจะต่อนหนา แต่ว่ามื้อนี้ก็เอาแบบต่อนใด แบบบางๆ ก็ได้เลย แบบหั่นตามใจได้เลยว่าซั่นซะ อันมีมีดคมนี่ก็หั่นเฮ็ดกับข้าวกับน้ำนี่ก็ถือว่าค่อนข้างจะดีนะพี่น้อง แล้วก็สะดวกรวดเร็วทันใจ เพราะว่าผัวนี่บอกซื้อมีดให้ยามใดนี่บ่ซื้อแล้ว เพราะว่าหยัง ลาวบ่ได้ใช้นะ ลาวบ่ได้ใช้แล้วลาวก็บ่ได้อันเข้าครัวนำข้อยว่าซั่นซะพี่น้อง ลาวก็เลยบ่ฮู้ว่ามันมีแบบว่าอัน มันเป็นสิ่งสำคัญในการเฮ็ดกับข้าวว่าซั่นซะ ข้อยก็เลยซื้อมาเองเลย อยากได้มีดใหญ่ๆ ก็บ่ได้จักเทื่อ ข้อยก็สิไปซื้อเอาอีกละ มื้อนี้หลังจากหั่นเนื้อหมูแล้วเรียบร้อยแล้วก็สิมาหมัก หมักนี่ก็ใส่พริกไทย แล้วก็ใส่อันซีอิ๊วขาว แล้วก็ใส่นม ข้อยก็บ่ได้ใส่หยังหลายนะพี่น้อง แล้วก็จะใส่น้ำตาล ใส่เกลือ แล้วก็ใส่คนอร์นำ มื้อนี้ก็จะใส่คนอร์อ้าวหลายได้จักหน่อยเนาะ เพราะว่าเพิ่มรสชาติแล้วก็ความหอม คนอร์นี่ส่วนหลายก็จะหอมได้พี่น้อง เห็นบ่ ใส่เกลือ ใส่น้ำตาล ใส่บ่หลายเด้ ใส่อย่างละเล็กอย่างละน้อย แต่ว่าก็คือว่าหั้นแหละเนาะ เนื้อหมูข้อยนี่ก็ค่อนข้างจะน้อย เพราะว่าข้อยจะแยกหรือว่าแบ่งออกเป็นสองส่วน ส่วนหนึ่งก็จะไว้ปิ้ง แล้วก็อีกส่วนหนึ่งก็จะเอาไว้ต้ม หรือว่าจะเอาไว้เฮ็ดจุ่มพี่น้อง มื้อนี้ข้อยก็คิดว่าข้อยสิจุ่มหั้นล่ะ แต่ว่าก็คือสิบ่ทันดอกว่าซั่นซะ เวลามันก็ค่อนข้างจะน้อย ลูกผัวก็สิบ่ทันได้กิน ข้อยก็เลยสิว่าอันเฮ็ดปิ้งหมูนึ่งข้าวเหนียวให้ลูกให้ผัวนี่ แล้วข้อยก็สิกินตามหลังดอกว่าซั่นซะ อยากกินอันเฮ็ดน้ำแจ่ว แล้วก็อันต้มเนื้อหมูหั้นนะเนาะ เพราะว่าหยัง เนื้อหมูถ้าหากว่ามันติดมันนี่มันก็ค่อนข้างจะแซ่บได้ แล้วเฮ็ดแจ่วเปรี้ยวๆ ส้มๆ อันกินกับ